พระพุทธองค์ได้สืบดำรงมา 2,000 ปี๋กว่า ย่างเข้ามาปี๋ 2005 ยิ่งล่ามันก็ยิ่งควาย เจ้าเฮย ศาสนาของพระพุทธองค์ได้สืบมาดำรงมา 2,000 ปี๋กว่า บ่าเดี่ยวมาย่างเข้ามาปี๋ 2005 ยิ่งล่าก็ควายมันก็เหลือเฟือ พอมาผ่องเด็กขาละอ่อน เปิ้นก็ว่าน้อยน้อยแม่นบ่แขว้งนะบ่เคือ ข้ามห้องลอจะทอไม้พายเรือ นักบาปก็ล้นเหลือ นักบุญก็เหลือล้น พระศาสนาของพระพุทธองค์ จ้วยกั๋นนะดำรง อย่าหื้อมันนะได้หาย แต่ต้นนะบ่าเดี่ยวงาเป๋นยุคของพระองค์ตามมา เฮาตึงบ่าละมาเกิ่งพุทธกาล แถมน้อยคนเยียวยาสามัญ มันจะได้งาใจ๋กำต๋ามต๋ำนานว่าไว้ ตกต๋าเปิ้นนะปูนดิ่งไข้หัว ตกต๋าตั๋วนะปูนดิ่งไข้ไห้ ป่าเยียนจะแป๋งหังไปไม้กางเขาจะคุดอยู่ ศาสนามันจะละงาสุดซอย เปิ้นว่ากบเขียดน้อยจะได้กิ๋นนะงูสิง ผ่องบนฟ้าเป๋นตี้เล่นนะเครื่องบินนะโก้ง ผ่องแผ่นดินต้นไม้ป่องต๋ายแห้ง อย่างมาอาลัยหางคนเฒ่าสมัยก่อน นี่ละนะปูจะหนีจากนา ป่าจะหนีจากน้ำ เอ้ย เปลี่ยนแปลงไปหมดต๋ามปี๋เดือนวันเนาะอ้ายเนาะ เจ้า เปิ้งบ่าเดี่ยวอยู่ต่างประเทศก็หันซออยู่ดอยเต่านี่เนาะ แม่นเนาะ นายมนต์นะมองนะจะมอง เปิ้นว่ามองนะจะห่างหนตางนะจะเลื่อนโรงเรียนนะจะดี อันนี้แหละนะมันเป๋นนะปัญหา นกเอี้ยงขี้หมามันจะนำหุงเฮา ต๋ามโบราณ เป๋นกำตำนายบ่าเก่า นี่ละน้อง น้องละน้อง นกเอี้ยงนำขี้หมา เออ นกเอี้ยงขี้หมานำก๋าเฒ่านี่เป๋นอย่างใดอ้าย ละอ่อนสมัยนำคนเฒ่าบ่าเดี่ยว อ๋อ สอนอุ๊ยเล่นเฟซก๋า สอนคนเฒ่าเล่นโทรศัพท์ เป๋นบ่าวเป๋นสาวกุ๊กก็แต่งตั๋วงาม มีลูกมีเมียก็ลืมป้อลืมแม่ มีเงินมีคำก็ซ้ำแย่ ลืมถึงป้อแม่และพระศาสนา วัดวาแต่บ่ใค่เข้า ไปเข้าเทศน์เข้าบาร์ ปุ้นมันม่วนนี่แม่ไฟม่วงๆ แก่กะ แก้วเฮย เป๋นบ่าวเป๋นสาวก็แต่งตั๋วงาม ก็มีลูกมีเมียก็ลืมป้อลืมแม่ มีเงินมีคำก็ซ้ำแย่ ลืมถึงป้อแม่และวัดวาอาราม บัดหื้อก็ควรหื้อ บัดนับก็ควรนับ อริยทรัพย์มันมีอยู่เจ็ดประก๋าน ควรแสวงหาเอาไว้ในสันดาน พระราหุลองค์คำตรัสรู้ธรรมผูกนำ อริยทรัพย์เจ็ดประก๋านมีหยังพ่อง เดี๋ยวน้องจะอู้หื้อฟังเน่ออ้ายเน่อ ครับ ขอบคุณหัวใจสีส้ม ใจ๋ตี้ไหนครับหมอ ครับ นึ่ง ศรัทธา คือความเจื้อ บ่ใจ้นำใจ๋นำเจื้อโดยบ่มีเหตุผล โอ้ ขัวตานใหญ่มาแล้วเน่อ มาอันสอง ศีล รักษากายวาจาหื้อเรียบร้อย สาม หิริ ละอายต่อบาปและกรรม สี่ โอตตัปปะ ความสะดุ้งได้ตัน ต่อบาปกรรมตี้เฮาได้สร้าง ห้า กับพหูสัจจะ ความเป๋นคนได้ยินได้ฟังนักล้ำ จื้อจ๋ำละเอาไว้แม่นมันละจ๋ำได้กู้อย่าง ปานอั้นเปิ้นว่าหก อันนี้ก็คือจาคะ เฮาควรสละสิ่ง น อย่างอ้ายจันทร์ติดตั๋วเป๋นคนใจ๋ดำ หันเปิ้นไปขอตาน ฟั่งฮับประตู๋บ้าน มันบ่จ้าเลย ตั๋วอ้ายปี้ นี่ละเนาะ น้องละนา เอาอย่างปี้น้องดอยเต่านี่ก็เปิ้นหมั่นกิ๋นหมั่นตานนะ นี่หันพ่อกำสรุปไหนดีวะ เออ มันมากำแก่นดีก่ะ มากำซาวแก่นนะก่ะ มาได้มาว่า สรุปโกกหน้าออกบ้าน ปัญญา มันบ่รอบรู้สิ่งตี้มีประโยชน์และบ่มีประโยชน์ อย่ามาสับสนกั๋น อริยทรัพย์มีอยู่เจ็ดประก๋าน แสวงเอาเต๊อะกับปี้น้องจาวบ้าน มันจะเจริญเหลือทรัพย์ภายนอก นี่ละเนาะ บัวจะบานปากจะซอย เออ ปี้น้องสายตางนาเข้าเฮือก็มานะเน่อ เจ้า เหล่าป่าฝาง ปี้น้องป่าไผ่ เจ้า บางหม้อก็มาแล้วนะแม่เนาะ เจ้า เออ สมัยอินเทอร์เน็ต www.com เป๋นเงินเป๋นทองแล้วมันบ่ปอมีก้า แห่งสมัยยัง 100 ปี๋ปายหน้า แม่ญิงแม่ย่าจะแก้ผ้าปุยก๋าย อันปุยแต่ก็บ่ปุย ใส่กระโปรงสั้นๆ ใส่เสื้อสายเดี่ยว เปิ้นบ่ข่มขืนสุเขาอะก่ะ มาเลยจ้า มาเลยจ้า จ้าไผ บ่ใจ้ฮ้องวันนานมาแห่ มาเลยจ้า มาเลยจ้า เน่อเจ้า สมัยเปิ้นว่าอินเทอร์เน็ต www.com นะ เป๋นเงินนะเป๋นทอง มันบ่ปองนะมีก้า แถมสมัยยัง 100 ปี๋ปายหน้า แม่ญิงแม่ย่าจะแก้ผ้าหื้อดู คนละสมัยมันยังมางานลวกตึก แม่ญิงสักหมึกก็ใจ๋จี้หู บ่าน้ำจะจ๋ม บ่าหินบ่าฟู ป่าบ้วงป่าทูจะลุกมาสู้แมวพลอย บ่ใจ้จี้ก้าหูนะอ้าย จี้หยังพ่อง ลูกก็จี้ ปากก็จี้ ลิ้นก็จี้ อ๋อ ล่าสุดนี่จี้หยังติ แม่ญิงกิ๋นเหล้านะ ป้อจายกิ๋นเบียร์นะ แม่ญิงเอาเมียนะ ป้อจายเอาผัว โอ้ย อีนี่เป๋นกะเทยมาเฒ่าก้อย เฮ้ย ลมกูคือ เขามาฟ้อนใก้กู ลมกูตื่น อันนี้ก็อย่าฟ้อนกิ้งตวยถนนเอาไปนอก ลุบลุบลุบ เออ มึงมาใค่หน้าเถิงมาปี้พร มึงยังมาย่าง บอกนะ บ่ใจ้ชะโดอย่าง เน่อเจ้า บ้านเมืองสมัยมันบ่เหมือนบ่าเก่า เจ้นคนแก่คนเฒ่า ป้ออุ๊ยแม่หม่อนแต่เก่า ปวงหลาน มาบนยันตาลองอันยันนะป้องกระต่ายเอง บนยันตากินนะและกะหำบุญ มนุษย์นะคนเฮาตกจะตาจน ผีกะค่ำบน คนกะค่ำใต้ เกิดใต้ลมฟ้าละอันบาดหาหัวฝน มีคนสืบคน มีไม้สืบมา สืบฮีตประเพณีเอาไว้เต๊อะ มีคนน่ะสืบคน ก็มีไม้สืบไม้ เฮาเคยเงากระจายใส่ศิลปะเมืองเหนือ สืบตึงกำเข้ากำเครือ ม่วนละมาม่วนเหลือ เสียงซอเสียงปี่ ก็บ่ากองมันจะเข้างาเดือนสาม ก็บ่านานมันจะเข้างาเดือนสี่ ประเพณีกิ๋นตานบ้านนี้ เปิ้นจะได้เกี่ยวข้าวเอาเฟือง เจ้า เกี่ยวข้าวใหม่ได้ใส่ข้าวหลามนะแม่เนาะ นะเดือนสี่เดือนสามนะ บ่าหามเกินไปนะ จะเกี่ยวข้าวใหม่นะ ต้องเหลืองเหลืองนะ จะได้เกี่ยวข้าวเอาเฟือง จะได้ตานหลัวพระเจ้า เฮามาจ้วยกั๋นสืบกั๋นสานประเพณีโบราณนะ แต่ต้นแต่เก่า เจ้า บ้านเฮานี่มันห่อเอาเดือนน้อยเนาะ ละเนาะ เดือนสี่เดือนสามกะมาค่ะมากำ ใผก็จะได้เกี่ยวข้าวใหม่ อุ่นใจ๋ใส่ข้าวหลาม เดือนห้าเดือนหกมีปอยหลวงปอยหลาม บ่ากองเดือนเจ็ดส่งน้ำ ปี๋วันเดือนยามมันเวยนะแม่เนาะ แม่นละเจ้า บ่ตันหยังจะสิ้นปี๋แล้ว บ่ได้ปี๋ใหม่แล้วเอี้ย เดือน 8 กิ๋นตำเต้า เดือน 9 กิ๋นเห็ดถอบ เดือน 10 ออกก็จะไปปอกบ่าแตก เดือน 11 จะไปเก็บเห็ดแดง เดือน 12 แหมอยากกิ๋นแกงบ่าฟักแก้ว เดือนเกี๋ยงเดือนยี่จะไปจี่ป๋าหมอ เดือน 3 เกี่ยวข้าวดอง เดือน 4 ซอแหมแล้ว โอ้ย แจ่มซอมันตุ้ยย้อนปอยเดือน 4 เนี่ย หันละเนาะ เดือน 4 เดือน 3 นะ บ่าหามาเติมไข่ จะเกี่ยวงาข้าวใหม่ เฮาจะใส่ข้าวหลาม ปี้น้องอาบ้านเงินนะ มีกิ๋นนะ มีตันนะ ปอยหลวงอะปอยหลาม เอาเดือน 3 นี้เฮาเลือกเอางามื้อจะนะวันดี กะต้นปี๋ตึงบ่มีงี้มองเศร้า เปิ้นได้เจิญคนแก่แง่คนเฒ่าว่าบ้านเฮาเปิ้นจะมีงานบุญ แหกก่อนแล้วก่อนนะแม่เนาะ บ่ากองงาเดือน 5 เดือน 6 งาเดือน 7 ออกแล้งงาแฮงไข่แล้วเปิ้นจะบวชเหมือนกั๋นนะ ประเพณีก่อนงานนะสงกรานต์ สืบสานงานบวชนะลูกแก้ว เฮามาจ้วยกั๋นสืบมาก๋านสานประเพณีโบราณเฮาจ๋นเสี้ยงจ๋นแล้ว แม่นละเจ้า ตานก่อนก็แล้วก่อนละเนาะ ว่าใหม่เฮาก็เอาว่าเก่า เฮาก็บ่ละ บ่มาศิลปะภาคพื้นเมืองเหนือ ตึงบ่ว่ากำเข้า ตึงบ่ว่ากำคือสะล้อซอซึง และเสียงปี่ เฮามาจ้วยกั๋นนะอนุรักษ์ฮักษาของบ่าเก่าล้านนา ปื๊นบ้านเฮานี้ มีมาตั้งแต่เดิมก่อนตี้เป๋นประเพณีคนเมือง แบบมีกิ๋นมีตาน ปอยหลวงปอยหลาม เปิ้นว่าสมโพธิอีหลูเนาะ ว่ากำเมืองบ้านเฮาละว่าเฮาบ่อู้ไผใน ตึงบ่ฮู้จะเสี้ยงเจ้นลูกเจ้นหลาน เฮาต้องฮักษาตังวัฒนธรรมประเพณีโบราณ มาจ้วยกั๋นก่อเกื้อ เฮาจ้วยกั๋นอนุรักษ์ฮักษาศิลปะล้านนา บ่หื้อมันได้ขาดเจือ เป๋นของดีล้อน ๆ ละอ่อนนะสมัยเฮาบ่เข้าใจ๋อู้กั๋น อี่ลุงนะอี่ปู่ เฮาบ่ฟังกำสอน ละอ่อนนะบ่าเดี่ยวนั่งนั่งนอนนอน กิ๋นไงแล้วนอนกิ๋นตอนนะแล้วแอ่ว สมัยตะก่อนเปิ้นไปต้งไปนา วัดวัดวาวานี่จิตใจ๋ผ่องแผ้ว ละอ่อนสมัยตึงบ่เอาไหนแล้ว กุมกะจูนแก้วเต้นกั๋นตึงวัน นะคนเฮานะตะก่อนนะเป๋นโลงเป๋นโลง ลงนาลงต้งเปิ้นยังเยียะจ้วยกั๋น เจ้า ละอ่อนสมัยเฮาบ่เข้าใจ๋ตัน ปากั๋นนะไปอยู่เป๋นคู่เป๋นข้างนา รอบนี้ป้อเลี้ยงยังหาหลายปี๋แล้วนะ บ่ปะกั๋นตอนนั้น ป๋าบิ๊ก แน่นแน่ ป๋าบิ๊ก ไปป๋าบิ๊กจะได้ ป๋าหยัง ป๋าบิ๊ก โอ้โห บ่ใจ้ป๋าบิ๊ก แต่เป๋นป๋าบิ๊ก ป๋าอ้ายจันติ๊บกำมันมาฮ้องหา พ่อบ่ดีว่าย่ออย่างดารา อันนี้เกาหลีเหนือ เขาว่าเกาหลีใต้ หรือว่าคนเยอรมัน ใครได้สตางค์เปิ้นน่ะ นะฮะ แต่งเสีย อย่าขอยกมือไหว้ เปิ้นมาแต่แฟนเปิ้น สวัสดีเจ้า อาเฮียใหญ่ วันนี้เปิ้นเอาเจ๊มาด้วย ถ้าเปิ้นบ่เอา สวัสดีค่ะเจ๊ ถ้าเปิ้นบ่เอาแฟนมา นี่ถามไปกิ๊กเปิ้นแล้วนี่ ปัดอ้า เปิ้นว่าไปเลยหมู่เดียวกั๋น ไปยังอั้นได้ เออ ว่า เอาว่าเล่นกั๋นบ่ได้ เอาว่าเล่นกั๋นบ่ดอก อู้ยิบแก้มหยอก คนซ้ำมาหลาย ยังสอนให้เฮาขอทักทาย สวัสดีปี๋ใหม่ครับ ปี้น้องจาวบ้าน สวัสดีปี๋ใหม่ ปี๋มะโรงเป๋นปี๋มงคล เฮามาได้ส่งตาย เป๋นหยัง บ่เป๋นหยัง เอาใบใหญ่นะ โอ้ มันน่ะมาแล้ว บ่ได้หันป้อเลี้ยงบิ๊กนะ บ่าเดี่ยวเปิ้นปิ๊กอะมึดจะมาแอ่วหา มีงานนะกับวัดนะกับวังหลัง รายก๋านมานะสืบสานของเก่า ยังบ่ผ่อครัวกิ๋นครัวตาน แบบมาโบราณตั้งแต่เก่าแต่เงา ครัวตานหลวงนิดาแบบบ่าเก่าสืบมาจากเจ้าครูบาศรีวิชัย อันนี้เปิ้นฮ้องครัวตานหลวงกะ ครัวตานหลวง เจ้า เปิ้นว่าครัวตานหลวงสืบเจ้นนะบ่าเก่า ครูบาเจ้าเปิ้นเกยแห่ถวาย ครัวตานนะเป๋นเส้นวงไหว เปิ้นซื้อก็เอาหัวมาห้อย กะปิ น้ำปลา ขิงข่า จะไคร้ ของน้อยของใหญ่ เอามาใส่เรียบร้อย เจ้า จิมละเนาะ ตึงผ้า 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 ต้องเสื้อดำมามอง ตึงของว่าของกิ๋น เจ้าเก่าเจ้าภาพได้สละทรัพย์สิน ตานตึงของกิ๋น ตานตึงเสื้อผ้า เจ้า ตานไปหาเตวบุตรเตวดาละ ป้อเกิดแม่เกิดลวดตานไปนา จ้วยกั๋นตึงป้อลุงแม่ป้า ตานหาบิดรมารดา อ๋อ แสดงว่าก๋านตานนี่ตานได้หลายอย่าง โอ้ ตานได้หลายอย่างเจ้าอ้ายเหย อ๋อ หลายลองว่าเหรอ จะได้กิ๋นตานละเปิ้นจะได้อุทิศ หาผู้ดับจิตแผวสัมภเวสี เปิ้นได้ไปเลือกครัวซื้อสิ่งดีๆ ตานสัมภเวสี ลวดตานไปนา ป้อเกิดแม่เกิด เตวบุตรเตวดา เข้าวัดเข้าวา พวกตานขึ้นจั๊นฟ้า แล้วแหมมือเต๋อปิ๊กอย่างใดอ่ะ ฮะ สัมภเวสีอ่ะ อยู่กับอ้ายเขาของหอม พวกกิ๋นนะครัวตาน มีนิ่งจัดนักงาน ว่างานวัดได้กิ๋นตานนะปอยหลวง อันใดนะตี้มันนะสมควร งานปอยหลวงตานได้ทั้งนั้น แล้วก๋านตานนะมันมีกี่ประก๋าน ตานไปหื้อใผ คนใดนะพ่องนั้น ก็นะจันตี้บ่มีเงินนะสักล้าน ไอ้จะกิ๋นจะตานนะ ไอ้จะทอมจะดอง โอ้ เถิงบ่มีสตางค์ ไอ้เอาแฮงมาจ้วยเปิ้นก็ถือว่าได้ทำบุญแล้ว จ้วยอย่างใด จ้วยกับแป๋งโต๊ะแป๋งตั่งแป๋งถามซออย่าง อ๋อ ฮอมแฮงเอา เอาฮอมแฮงก๋ายเฮา ก็กิ๋นตานนะงานบุญ มีนิ่งจัดนักสละ กำลังทรัพย์สละ กำลังก๋าย แล้วก๋านตานมีกี่อย่าง อี่นายตาน ไปหาใผ ป้อแก่แม่เฒ่า เจ้ากรรมนายเวร เตวบุตรเตวดา ตานข้าวตานป๋า ตานอะหยังพ่องเล่า อ๋อ เดี๋ยวเจ้าจะอู้ฟังเน่อ เอาแบบสรุปเนาะ ละเนาะ เอามาเฮาละปัญหามาเป๋นก๋าน กะบ่โง่ข้าวต้มบ่ใส่จิ้วในมันย่างเป๋นสาก อย่าซ้ออย่าห้ำในเรื่องก๋านตานละมันมีสี่ประก๋าน เจ้าจะเอามาเล่า ข้อตี้นึ่งกะอามิสตาน มันเป๋นก๋านตานข้อแรกทวนเก่า ธรรมตานแล้วจะบอกผู้เฝ้ายังมีแผววิทยาทาน ตี้เปิ้นตานปอยหลวงนี่นะ แม่นละเจ้า ตานสี่อย่างอ้ายเหย มีตานสี่อย่าง ธรรมตาน อามิสตาน วิทยาทาน และอภัยทาน น้องจะบอกหื้อเข้าใจ๋ สี่อย่าง แยกออกมันมีนักมีหลาย มันมีสี่ประก๋าน กะบ่ได้เต้าอั้น อามิสตาน ธรรมตาน วิทยาทาน และอภัยทาน อู้เรื่องก๋านตานมีสี่ประก๋านเต้านั้น เฮ้ เก่า เอาก็สะดุ้งอะ จะรีบเด้ได้ปะ โอ้ เรื่องก๋านตานน่ะมันมีหลายอย่างละ พะนี่ก็เก่งสะปะ มันก็ฮู้เหมือนกั๋น มันเป๋นแม่ญิงแม่ยาง สองเรื่องก๋านตานก็มึงเป๋นตุ๊เจ้าเก่า ว่าไปเลย ก๋านตานมีสี่อย่าง บ่ได้ฟังตึงญิงใจ๋ คนแก่คนเฒ่า พ่องตานนะกับมาปาง พ่องตานนะกับมาเข้า ตานนะใบ ตานนะเงา ตานนะของ ตาน พ่องตานทุก พ่องตานเตียง บ้านนอกในเวียงจักนัก ก๋านตานนั้นในสารพัด เจ้า ตั๋วว่าน่ะมันมีสี่ประก๋าน เจ้า แล้วไงยังให้ถามก็อามิสตาน เปิ้นจะตานอะหยัง ไอ้ก็ยังบ่ฮู้ อ๋อ บ่ได้น้อง บ่ได้อย่าซ้อนเล่าหื้อฟังนะแม่เน่อ ตานนี่เป๋นแสน พูดหาก็สี่อย่าง อามิสตานเป๋นก๋านตานข้อเก้า ตานได้ตึงข้าว ตานได้ตึงของ ตานได้ตึงเงิน ตานได้ตึงทอง ยกตั๋วอย่างสันดอนเวสละ ได้ตานสมบัติ สมบัติหลักฐาน ตานเมียงามมาเปิ้นยังตานสัมภาระ ดู ก๋านตึง ยังเหรอ มันนะแล้วก็ตานหมดแล้วก็ เข้าของสมบัติเปิ้นยังตานสัมภาระ เหมือนเวสสันตะ ตานปอย เวสสันตะนี่เป๋นใผ เอาเวสสันดรเจ้า เปิ้นเป๋นใผอ่ะ เปิ้นเป๋นกษัตริย์นะกะ อยู่ตี้ไหน เมืองอินเดียปู๊น มึงตอบบ่ได้ มันตึงว่าอินเดียหมดอะ ถ้าเมืองอะหยัง ถ้าตอบบ่ถูกก็พาราณสีหมดอะ จ๋ำอีเกมาลูก โอ้ ไปอยู่คณะเก่าอีเกบ้านโลกดูนี่น่ะ อ๋อ อ่ะ ต านอย่างใดพ่องว่าใหม่ กามิสตานคือก๋านตาน ขอข้าวตานได้ตึง ข้าวตานได้ตึง ของตานได้ตึง เงินตานได้ตึง ทองตี้เป๋นรูปธรรมยุบได้กับได้ อุปโภคบริโภคตานของดีๆ จะตานแว่นตานหวีก็ตานได้ทั้งนั้น โอ้ บ่เจื้อ บ่เจื้อ เอ๊ะ บ่เจื้อหยังวะ ตานได้หมดอี้ เออ ตานหมดเลยก้า หาว่าก๋านตานก๋านได้จ๋นเมี้ยน สตางค์มึงเสี้ยงแล้วมึงจะตานตี้ไหน อี่น้องอภันนี่ไปตานอย่างลำไป ตานเหมือนเปิ้น แล้วมันบ่เหมือนเปิ้น เปิ้นมีเงินล้านนะ เปิ้นตานเป๋นแสน ตั๋วมีเงินแดงตานอย่าเติ้นเวิ้น ตานเหมือนเปิ้น แล้วมันบ่เหมือนเปิ้น สุดท้ายบ่มีเงินนั่งห้อยไป 3 วัน อ้อ อันนั้นมันตานเอาหน้าลูก อย่างเฮานี่มีเต้าใดก็ตานเต้าอั้น อามิสตานนี่ตานได้ยะสะปะมันเวสสนาตานระตานมากมายยะไก่กองนา ตานแหวมาจ้างเผือกนางอน ตานนางมัดสิงห์ ตานลูกตานเต้า ตานตึงกั๋นห่างจารีเอ็นดูนางมัดสีให้หาคำเจ้า นางมัดสีนี่เป๋นใผหมอ เป๋นเมียพระเวสนั่นก่ะ แล้วพระเวสนี่เป๋นป้อใผฮะ เป๋นป้อกัณหาจารีนั่นก่ะ อ๋อ แล้วกัณหาจารีนี่เป๋นลูกใผฮะ เป๋นลูกพระเวสสันดรนั่นก่ะ แล้วพระเวสสันดรนี่ผัวใผฮะ ผัวนางมัดสีนั่นก่ะ แล้วนางมัดสีนี่เป๋นเมียใผฮะ มันมาถาม มันยังมาถาม แนวถาม หน้ากว้างโป๊ะ โป๊ะ กั๋นหน้ายังกับกับขะลำ โอ้ย อย่าไปว่าอันน่ะ ขะลำนี่มันมีสองหน่วยนะ แล้วนี่มันมีหน่วยเดียวนะ โอ้ กระจั้นเหมือนแล้วเนี่ย มีนี่แก่น นี่แก่น อันนี้มันแกม อ๋อ โอ้ย จะติ๊บก็ได้ เอาหน้าประเทศอะหยังก็ได้เกี้ย ข้าวหลาม ฮะ คนหน้ายาวอย่าเว้ย อ๋อ อย่างน้องปานีนี่เปิ้นฮ้องหน้ายาว หน้ายาว ยาวตังลงตังลุ่มมันอยู่ ยาวตังลุ่มน้อยแล้วก็ยาวยื่นไปตังหน้าอย่าง อ๋อ อ๋อ ขนาด ยาว ยาวจุลุอะ ยาว อ๋อ เออ ขนาดนี้ดัดแล้วนะนี่นะ นี่นะ เออ ดัดแล้วนะ เขี้ยวนี่นะ โอ้ เออ แต่ก่อนนี่เหลือนี้เหรอ เขาฮ้องอีนี่ซุนนี่ลูก เออ เออ เขาแต่ก่อนนี่เกี่ยวข้าวเอาเฟืองแล้ว โอ้ บ่ได้ไปเอาขอจังก่อยอะ ตี้ไหนเจ้า กำแข้งวันนี้ล่าหน้ามันลากตวยตะเฟือง โอ้ บาดเต้บาดบ้า เอ้ย บูลลี่ ก็มันน่ะเป๋นคนว่าเฮาก่อนน่ะ มันกั๋วเฮาบ่ว่า เออ โอ้ บาดเล่นก็บ่ได้ ก็ง่ายต๋าม ก๋านตานนะ เจ้า ตานนะกะอ้าย วันนี้ปี้น้องวัดบ้านแอ่นใหม่ เจ้า ตานสะปะเปิ้นฮ้องว่า เจ้า เสนาสนะ แม่นนะกะ ถาวรวัตถุ ถูกต้อง สร้างไว้ในวัดในวา โอ้ เสียเงินไปบ่ฮู้กี่ล้านกี่แสนเนี่ย โอ้ แล้วอ้ายก็ถามว่าตี้เปิ้นตานนี่มันมีกี่อย่าง สี่อย่างก็น้องบอกอ้ายแล้วลูก ก็สี่อย่างเนี่ยยังบ่นับ ฮะ พระธาตุเจดีย์ คันไดนาคสิงห์ บ่ใจ้ หอระฆัง หอกอง อันนั้นเปิ้น ก๋ำแปงห้องน้ำเนี่ย โอ้ อันนั้นก็ฮ้องว่าตานเหมือนกั๋น แต่ตานตี้เฮาจะซอเล่าทั้งหมด ตานตี้ในโลกเนี่ยแบ่งเป๋นสี่อย่างสี่ประเภท อ๋อ เปิ้นฮ้องว่าก๋านตานสี่ประก๋าน อ๋อ แต่ละประก๋านนั่นคือเป๋นหัวใจ๋หลักของมัน แม่นเจ้า อ๋อ มีอะหยังพ่องก่อครับ นึ่ง เปิ้นฮ้องว่าอามิสตาน อามิสตานนี่ตานหยังได้พ่อง อ๋อ เปิ้นฮ้องว่าตานอะหยังตี้เป๋นรูปธรรม ยุบได้ กำได้ แก้วแหวนเงินทอง ตานโต๊ะ ตานตั๋ง ก๋านเก้าอี้ อ๋อ กะละมัง จิ๊นป๋าอาหารแม่นหมด โอ้ เรื่องตานละใจ๋อ่อนนี่แม่ โห อย่างอั้นเหรอ เถิงวันนี้บ่ได้หยังก็ย้อนตานเนี่ย โห ย้อนหน้าใหญ่เนี่ย หั้น ไปเกิดอะหยังขึ้นอย่างใหญ่ บ้านผมอยู่จอมตองขวางเปาอี่แม่ เจ้า ไปจอยไปซอออกบ้านไปติ๊กๆ อะ ป้อหลวงกำนันคณะกรรมการเปิ้นจะแป๋งซุ้มประตู๋ อ๋อ เปิ้นแป๋งซุ้มประตู๋ เจิญปี้เจิญน้องอู้กั๋นในตี้ประชุม ใผจะหื้อจะฮอม เจ้า เจ้า ปดเต้าเปิ้นฮับกั๋นคนอย่างสองอย่าง อ๋อ เปิ้นจ้วยกั๋นเนาะบ้านอ้ายเนาะ บ้านผมมันเป๋นป้อกับบ้านป้อกำนันเหมือนบ้านเฮาเนี่ย อ๋อ อ๋อ เจ้า ป้อกำนันก็อู้ตี้ประชุมมันก่ะ เออ เขาว่าถ้าจะตี๋หัวฟากสนั่นหัวฝาเนาะ หั้นเปิ้นว่าใหญ่อ้าย บ้านเฮานี่สามัคคีกั๋นแต๊ จ้วยกั๋นหื้อกั๋นฮอม เจ้า บางพ่องก็คนบ้านเฮาแต๊ เออ หั้น เออ ออกบ้านไปติ๊กๆ ไปก๊าไปขาย ไปเอาเงินบ้านเปิ้น หั้น เออ แล้วบ่เอามาใส่บ้านตั๋วสักหน่อย เอาแล้ว เต้าผมอยู่ตังหลังใจ๋สั่นยงยงยง โอ้ ปู่นี่มันว่าฟาดเฮาเลยเนาะ โอ้ ไปยอมอ้าย ไปยอมกำนันก็จั่งเต๊อะ อดบ่ได้แม่ยกมืออะก่ะ เออ ยกไปเลยป้อจ๋า ตบอกใส่อะ ป้อกำนันหยุด อัลโหล อัลโหล บ่ใจ้กำนันเสถียรนะ เดี๋ยว เดี๋ยว บ่ใจ้ป้อกำนันนี่เนาะ หยุด เออ เนี่ยไง ป้อกำนันว่างั้นมันบ่ถูก เออ แต่ บ่ ป้อกำนันนะ ตี๋หัวฟากสนั่นหัวฝา เออ ว่าเฮาเป๋นคนบ้านนี้ได้สตางค์บ่มาตานบ้านนี้ เออ เฮาก็เซาะสตางค์ด้วยป้อ เออ ถูก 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 โอ้ โตใส่เหล้าเหียน้อยต๋าแดงเลยแม่ ฮัลโหล ใส่เหล้าลูกปอยเนาะ หล่อเขาให้กรรมการติ้วเสื้อเอาไว้นะ เอาแล้ว เอาแล้ว อดบ่ได้อะ จันหน้าเขาใส่อะ โอ้ ป้อกำนันว่าใหญ่เหรอ อี่ป้อไปว่าอั้น เอาแล้วหั้น ก๋านกิ๋นก๋านตานเปิ้นบ่ใจ้บังคับลูก เออ ปะคนแต๊แล้วเหรอ หือ มักซุ้มประตู๋นี่เขาจะแป๋งหื้อ เขาจะฮับเสา มันตะใด ก็เดี๋ยว ป้อมาน ป้อมานถามเปิ้นก่อน เออ บ่ถาม มันตะใดถามเปิ้นก่อน โต้ โต้ กำนันกรรมการว่า เอ๊ะ จันติ๊บอู้เบาๆ นะ ต้น 40,000 นะ 40,000 เอาสองต้น นี่ อ้าวเหรอ โอ้ โต้ กำนันตึงศาลาลุกตบมืออ้ายเป๋นหมู่ว่ะ ตบมือหมด อ้ายยืนคนเดียว เออ น้ำฮ้อนน้ำเย็นเกียมมาหื้อหมด โอ้ โต้ กำนัน กำนันกับกำนันเต๊อะ เอาไอ้พัดลมปุ้นมาจ่อคุมมาว่ะ ล่าต๋ามล่ากะ เลขานะกะอีนะกะโวยแง่วอะ ปิ๊น ออกเครื่องปิ๊นนะ คันแลกแคกมา เอาหัวแม่มือมา หัวแม่มือมา เอา ปี้น้องบ้านเฮาตบมือ โอ้ เอ๊ะกะ ปะโต้ โต้ เปิ้นโฮกั๋นเต๋มอะ เมาก็เมาลูก เอ๊ะกะ ปะโต้ ตกมาแถมวัน มาเจ๊ามา มาเจ๊ามาไอ้แม่ ลุกบ่ลุกตะก้า ไปซอมาอิดอย่า บ่ตันได้ลุกใหญ่ นี่หยังไอ้ กรรมการเอารถเครื่องมาแล้วลูก หันมาหยังหมอ สามคนกั๋นน่ะ รถเครื่องสองคันน่ะ จอดหน้าบ้านนั่นน่ะ สามคนก่อน เออ แล้วเปิ้นว่าใหญ่ อัน กูต้องให้ฮ้องไอ้ติ๊บนี่เนาะ เออ ขอฮ้องไอ้ติ๊บ เพราะรอบนั้นกรรมการฮ้องม่วนเฮ้ย ว่าไงหา คุณจันทิพย์ว่ะ เอ็นแหละ มาฮ้องปากประตู๋บ้านนั่นนะ เออ ปะโต้ เฮากับสูสีต๋าออกมาก็ โอ้ ว่าหยัง กรรมการมาดีครับ ป้อเนาะ เออ อันนี้ใบอนุโมทนาตานเน่อ อะลู ม่วนแต๊ พร้อมกับใบเสร็จนะครับ 80,000 เต้าใดก่อ 80,000 แล้วเฮาก็งง ไอ้เนี่ย 80,000 เนี่ยบ่ เออ ก้าเสาตะขึ้นนะก้า ตี้อันคุณจันทิพย์เป๋นเจ้าภาพไอ้เนาะ เออ โอ้ เฮาก็แลซ้ายแลขวา เอ๊ะ กูไปตันว่ามาใดเนาะ เออ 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 จะใดก็กรรมการ 80,000 ครับ ไอ้ลูก โอ้ 80,000 ครับ ไอ้เนาะ ปะโต้ กำนันกึ๊ดใจ๋ได้ เอา ไอ้ก็อู้ก่ะ เออ เอ๊ะ อันตี้ผมฮับเสานั่นนะ ผมฮับแต๊นะ ผมฮับสองต้น เออ ผมบ่ได้ฮับเสาไม้สักเน่อ แล้วเสาหยัง เสาปวน โอ้โธ่ ไปได้ใบสัญญาลากออกมาแล้ว เอา หัวแม่หมื่นปั๊มหันเติ้นเวิ้นดำคือลือ โอ้ ติดหนี้อยู่แต๊อะ นี่ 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 เออ นี่ อีนั่นลวกละหมู่ เอาหัวแม่มือเข้า อีเลขานั่นน่ะ เออ อีเลขานั่นลวกละหมู่ ถ้าจะเล่นกำนัน เออ นี่ เปิ้นเอาใบสัญญามาแล้ว ตี้แล้ว เนี่ย ปี้น้องเหย เนี่ย บ่ได้ไปว่ารายจื้อเฮามีหั้นเรียบร้อยอะ เอา กี่แหนงได้ไปประชุมกับเขาง่าววันนั้นน่ะ แต่บ่าเดี่ยวนี้กุ้มแล้วกะ ไปกุ้ม 80,000 เนี่ย ซอติ๊กๆ ก็ย้อนใช้เสากู้ 80,000 แล้วกะ เออ อีแม่เขาขออนุโมทนาบุญร่วมกับคุณชันทิพย์เต๊อะเน่อ เอาว่าเฮาจะฮอมเสาปวนนี่ไปว่าเสาไม้สักไงแม่ เออ ปอ ปอ บ่าเถ้าอู้ซอจ๋นปากหวากไป เอาไปฮอมเสาบ้านคิงปุ้น เอาจ๋นปากหวากปุ้น ต๋ายอะ อยู่ไหนแค่หน้าใหญ่นะ เป๋นหนี้ ธ.ก.ส. ตึงมันก็ย้อนเสาไม้สักสองต้นนั่นน่ะ อ๋อ เป๋นเอ็นดูแม่ ขอต้านป้อหลวงเขาบ่เอาครับ เขาบ่เอาครับ ไปเปิดป้ายหื้อบึ้งเว้ย กะแนมอย่าไปเมาเจ๊าเต๊อะค่ะ เปิ้นอย่าเปิดป้ายอยู่อะ ก็ไอ้ซอตึงวันนะ จ๋นปอบ่ได้พัก ก็ย้อนเสาไม้สักสองต้นกับกั๋น กิ๋นแหนงใจ๋ตี้เฮาได้ตาน ตี้ประชุมนั้นยกมือเป๋นหมู่ แล้ว หื้อมันบ่สมเปิงกวน เสาไม้ปวนมันก็มีกะแมงปู้ เฮานั้นตบมือเป๋นหมู่ บ่ได้กิ๋นได้อยู่ก็ย้อนเสาไม้สัก ใจ๋เย็นป้อ ใจ๋เย็นเจ้ามัน ฮอมไปเลยป้อจ๋า เปิ้นก็ฮ้องอาก๋านว่านางอามิตรนะสตาน ใผบ่ได้อย่าบังคับ จะฮอมมาเนาะอย่าฮอมนัก อย่างไอ้เป๋นหนี้ก็ย้อนเสาไม้สัก อั้น อดเอาเต๊อะขึ้นเหนือล่องใต้ บ้านไอ้ก่อนมันมีปอยหลวง คู่ขอล้มหลวง มาบึ้งเสาไม้ ไปว่าอั้น ไปว่าอั้น ไปว่าล้มหลวง ล้มเหลืองอย่างอั้น แค้นน่ะ แค้นใจ๋อะ อันเล่นกั๋นบ่ได้อย่าว่า อันเล่นนักกั๋นบ่ดอกอะ อู้ยิกแก้มหยอกมอกหื้อเปิ้นใค่หัว บางห้องจะต้านควาย บางห้องจะต้านงัว คืออามิตรสตางค์คือก๋านต้านของเก่า เจ้า อย่างถ้วนสองคือธรรมตาน คือตานกำสอนของพระพุทธเจ้า ครูบามาเตสน์สอนกู้ค่ำกู้เจ๊า สอนหื้อหมู่เฮาทำดี ก็ว่าธรรมตานกำสอนนะพระเจ้า เจ้า คือนายปอเล่าว่ามีกี้ผูกกี้กั๋น ปากกำได้ว่าน้ำธรรมะ น้ำธรรมะ กำสอนของพระพุทธเจ้า มันจะมีกี้ผูก มันจะมีกี้กั๋น อ้ายจะได้จ๋ำเอามาสอนต๋อนเจ๊า อ๋อ เดี๋ยวจะอู้ฟังเน่อ ธรรมตานนี่มีอะหยังพ่อง ว่าน้ำธรรมะกำสอนน่ะเป๋นหนตางปูปื๊น มีตึง 84,000 พระธรรมขันธ์ ตี้เฮาเกยได้ยิน ตี้เฮาเกยได้ฟัง ละมันเป๋นนิทาน ละเปิ้นว่าชาดก อ๋อ เอาเตสน์สอนจะยังมูลศรัทธา วันศีลเฮาได้มาฟังกั๋นน่ะเป๋นบท เปิ้นตึงฮ้องว่ากั๋นนิทานชาดก เรื่องจาพระเจ้าเกิดมา อ๋อ อันนี้ตี้เปิ้นฮ้องว่าเป๋นน้ำธรรมกำสอน ตี้เปิ้นเอาเตศน์วันพระวันศีล มีเตมียะละมหา หั้น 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 กับสุวรรณสาตี้เฮาได้ฮู้ได้หัน อันนี้แล้วละมันเป๋นกำในธรรม แม่จะเอารางวัลมา สวัสดีครับ ตานข้าเจ้า บุญดีใค่ท่อง บุญดีใค่ถาม ขอบคุณนะแม่ เอามาปั๋นแล้วเฮา แม่อุ๊ยคำนี่ก๋า แม่คำนี่เนาะ ขอบคุณ บ้านไหนอะแม่ นาฟ้อน นาฟ้อน ขอบคุณปี้น้องนาฟ้อน สมัยตะก่อนเฮาไปซ้อมเหมือนกั๋น ขอขอบคุณนะสำหรับนาแม่คำ ปี้น้องนาฟ้อนเข้าตังสายฮอดนา มันจะพ้นแถวบ้านนากองปอยนะ บ่าไก่กองลอย ไอ้ก็เกยไปจอด สายในนะเปิ้นฮ้องว่าสายฮอด มันจะต๋ามมาอมก๋อยเข้าแถวแม่สะลี แม่นละเจ้า บ่อสะลี บ่อฮ้อแวน บ่อสะแหงนั่นเนาะไอ้เนาะ ครับ เจ้า บ่อหลวง บ่อสะลี บ่อกองก๋อย บ้านนากองลอยสายในเหมือนกั๋นนะ ขอบคุณนะสำหรับนาแม่คำ ปี้น้องนาฟ้อนเปิ้นมาปั๋นตี้นี่ ขอบคุณสำหรับมาน้ำใจ๋ โอ้ ใบแดงหนึ่งใบได้มารอบนี้ ปี้น้องวังม่วง สวัสดีครับ โอเค โอ้ มันมีเพลง ครับ สวัสดีปี๋ใหม่นะครับ ใจ๋ดีตี้สุด เปิ้นร่ำรวยเข้าของ ลวดขอทักทายแถวคุณปี้ศรี คุณปี้ฝอยทอง แจ้งซอว่าจะขอต้อนรับ ละปี้น้องวังม่วง มันเป๋นเอฟซีแฟนซอ ได้มารอฟังกั๋นนะข้างวัด อย่างทิพย์พานี ว่าจะขอต้อนรับทีมงานแม่เลี้ยงอุไร ถามหานะเจ้าละ อันนี้ถามหาครับ เจ้า เออ มาเข้าได้ป๋าแห้งนะกะ โอ้ มาเอา มาเอาอะโด จันทิพย์พานี อู้แต่แซวเล่น นั่งในเต็นท์ห้องก็นั่งหน้าผาม เขาจะมาสอนเรื่องก๋านกิ๋นก๋านตาน ข้อตี้สามเจ้าจะเอามาอู้ เปิ้นฮ้องว่าวิทยาตาน เป๋นก๋านตาน ปั๋นความฮู้ ครับ วิทยาทานนี่แม่เหย อันนี้สอนหื้อคนมีความฮู้ ได้ต้อนรับมาศรัทธา กะตึงแม่ตึงป้อ กับปี้น้องวังม่วงนั่งอยู่ตังหลังนา มาวันนี้เปิ้นยังตวยมาฟัง เฮาจะขอสวัสดีปี๋ใหม่ ปี๋นี้ปี๋มหามงคล ปี๋นี้มั่งโรงเงินทองเหลือใจ๊ สวัสดีต้อนรับปี๋ใหม่ เปิ้นว่าปี๋งูใหญ่ ปี๋มังกรทอง จะฮ้องต้อนรับนะปี้น้องวังม่วงนะ เปิ้นตวยมาผ่อหื้อร่ำรวยเข้าของนา ขอหื้อมีเงินมีทอง มีตี้จอง ขอหื้อมีตี้บ้านหลับ ได้เงินหมื่นตื่น ได้เงินแสน วันใดจะแก่น หื้อได้วันสองสามล้าน โอ้โห มันยังมาจ้างปั๋นปอนได้ แล้วเปิ้นจะหาเฮาไปแถมลอ แม่นแหละ ละเนาะ เอาวันใดแก่นแก่นได้สักสองสามล้าน หื้อปี้น้องจาวบ้านฟังได้เป๋นเศรษฐี ใผมาฟังซอจันทิพย์พานี ขอกราบสวัสดีต้อนรับปี๋ใหม่ มังกรทอง ปี๋มะโรง ปี๋มงคล เปิ้นฮ้องว่าปี๋งูใหญ่ แหนมบ่าฮิ ก็มาแหนมบ่าหา ก็ได้เงินทองเหลือใจ๊ เหลือเฟือ เปิ้นตึงว่ากิ๋นอย่างใดจะได้อย่างอั้นเนาะพันนี เจ้า ตานตาใดก็ได้ตาอั้น เฮากิ๋นอย่างใดก็ได้อย่างอั้น เฮาตานอย่างใดละมันก็ได้อย่างอั้น ปี้น้องจาวบ้านต่างมาจ้วยเหลือ เป๋นเงินเป๋นทองขอหื้อมีเหลือเฟือ ลวดขอขอบคุณสตางค์เปิ้นเอามาปั๋น ลวดขอขอบคุณรางวัลละแม่เลี้ยงกิ่งกั๋นละเอามาปั๋นฝากไว้ แม่เลี้ยงกิ่งกั๋น เปิ้นมาอยู่ห้วยฝาง ขอบคุณนะ ว่าจะขอขอบคุณแถวป้อเลี้ยงสุข ตึงบ่าหื้อตุ๊กอกตุ๊กใจ๋ กะตาเจ้าเปิ้นยังมีน้ำใจ๋ ปี้น้องห้วยฝางเอามาปั๋นมอบหื้อ ขอบคุณแถวแม่เลี้ยงกิ่งกั๋น คนน้ำใจ๋งาม คนน้ำใจ๋ซื่อ ปี้น้องห้วยฝางเปิ้นยังเอามอบหื้อ ใส่จดหมายหื้อจันทิพย์พันนี เจ้า ขอบคุณนะเจ้านะ ถ้าป้อเลี้ยงสุขบ่ไปไหน บึ้นมาฟังน้องฟังธรรม ขอหื้อร่ำรวย ขอหื้อหมดทุกข์ ขอหื้อมีความสุข เป๋นมหาเศรษฐี ว่าจันทิพย์พันนี จะไปฟังลาหนีปิ๊กบ้าน ป้อเลี้ยงสุขเปิ้นยังมีน้ำใจ๋ มอบมาแถมสองใบ ขอบคุณเจ้นลอง มาหนาน เอ๊ะ วันนี้พันนีมีเกตหมานเฮ้ย เกิดมาเป๋นคนมนุษย์ เป๋นมนุษย์ ขอบคุณนะป้าสุข มามอบของขวัญปันแล้วปันแหม คนน้ำใจ๋งาม บ้านห้วยฝางเปิ้นเอามาฝาก จักคือไหวดัง จักกะดังไหว แต่เปิ้นว่าจักกะแลนี่ไหวแถวโยกะ มาซอป้อยหลวง ยังมาม่วนขนาดเจ้ายังได้ของฝากรางวัล วิทยาทานก็คือตานความฮู้ตี้ครูผู้ฮู้สอนตี้มีผญา ครูคนแรกก็คือบิดามารดา ได้สอนเฮามาเลี้ยงเมื่อน้อยน้อยหมด ตึงบ่หื้อไต้ไห้ ตึงบ่หื้อตอม ทะนุถนอมนี่ฮักลูกเกินร้อย ป้อกับแม่ได้เป๋นครูคนแรก แม่นละเจ้า หั้นละเนาะ ป้อแม่เลี้ยงลูกได้กะลิกนะกะลิ้นฮ้อง พระเจ้าคิงสอนมัมมัมปาปา ป้อแม่สอนนะลูกเต้าใหญ่มา เปิ้นว่าบ่ใหญ่ เปิ้นก็เลี้ยงจ๋นใหญ่ ใหญ่มาแล้วเป๋นงูเห่างูจ๋อง บุบบ้านบุบจ๋องขึ้นเหนือล่องไทย โอ้ย ไผน่ะ กึ๊ดฮอดเปิ้นเลี้ยงเอาจ๋นใหญ่ บ่ากองมันใหญ่มาเป๋นมึงเป๋นกู โอ้ย ไผยังมานิสัยบ่ดีอย่างอั้น อย่างปี้ โอ้ อย่างปี้นี่นะ ป้อแม่ได้สอนนะลูกกะลิกนะกะลิ้น ลูกจะกิ๋นจิ๊น ลูกจะกิ๋นป๋า บ่ากองว่าลูกเลี้ยงใหญ่ขึ้นมา เขาตึงบ่ถามหาป้อแม่สองเจ้า ถามก้าน่าจะบุกน่าจะฟัน กิ๋นเหล้าแล้วลึงลังโหห้าวโหห้าว อ๋อ อย่างนี้บ่ดีนะแม่เน่อ บ้านเฮาบ่มี มีตังค์แม่แต่งบุญ วันนั้นก็ยอกกับกำไม่หยอก ป้อกับแม่ก็เป๋นพระพรหมของลูก ก็เอานมมือดูดกิ๋นต่างลิ้นต่างปาก เจ้า ถ้าเงินบ่มีก็ไปปิ๊กไปหา ปิ๊กเข้าบ้านมาหันนะลูกก็ม่วน สอนหื้อลูกได้อู้เจ้าอู้จ๋า ลูกจ๊ะลูกจ๋านี่ปากหวานขานม่วน บนตักของแม่เปรียบไปเหมือนส้วม ลูกขี้ใส่เยี่ยวใส่ตึงว่า เป๋นว่าป้อกับแม่นี่เปิ้นฮ้องว่ามีวิทยาทานหื้อลูก เจ้า ถ้าบ่มีป้อแม่เยียะหื้อเป๋นต้นแบบนี่ลูกจะตึงบ่ฟังกำไม่ได้เนาะ แม่นละเจ้า ความฮักป้อแม่นักละคำหมื่นตื้อ หอบเอาเงินไปซื้อ มันตึงบ่มีขาย ความฮักอย่างอี้จะไปเซาะหาไหน เซาะซื้อตี้ไหน มันก็ตึงบ่ได้ เฮามีเกียรติ มียศ อนาคตล่ำลือ มันก็เปื้อสองมือป้อแม่สร้างมา เนี่ย สองมือเนี่ย เพราะป้อแม่ทั้งนั้น แม่แง่เอาลูกกิ๋นนมมาปางซ้าย เดินมาก็ย้ายเอาป้อดูดผักขวา โอ้ย เนี่ย เปิ้งอะลูกมันบ่ใหญ่อะ น้ำหนักต่ำกว่าเกณฑ์นะ เอาเข้า เอาเข้าอย่างลูกกิ๋นนมลูกเนี้ยก็มีเนอะ ก็ไปลูก สู้เหย ก็ไปลูกกิ๋นนมลูกอย่างใด ก็ลูกมันดูดบ้างซ้าย ป้อ ก็ข้าเอาสูมา มากี่ปี๋แล้ว โห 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 นมนี่ข้าดูดตั้งเมื่อสูเป๋นสาวแล้วลูก เออ ก็แม่นนะ ถูกก็ ก็ไอ้นี่มาเกิดมา มาฮู้นะ มันมาดูดนมเมียหาหยัง โห ก็คิงแป๋งนั่นลูกคิงลูก อันดิบ บ้าบ้าอย่างอั้น บ้าบ้าลูก ลูกดูดนมเมียมันว่าพอดู โอ้ ไอ้นี่นั้นเลี้ยงบ่ใหญ่นะ โอ้ กองใหญ่ ไอ้แจ็คหมู่นี่นะ เออ จังปี้หมู่นี่นะ เออ โอ้ อันนี้ลูกอ้ายหมดลูก นี่นะ เออ กิ๋น กิ๋นนมเมียหาหยังบ่า อ๋อ ขอกิ๋นเขาใหญ่ กิ๋นเขาเอาเมียหื้อกิ๋นนมเมียกิ๋นพ่อง ว้าย ไปบ้าไอ้ป้อ ป้อใค่เกินไป แท้กะ เออ อันนี้อู้เรื่องพระคุณของป้อแม่วิทยาทาน วิทยาทานนี่อย่างใดครับ โอ้ เปิ้นฮ้องว่าก๋านตานความฮู้เจ้า ตานอย่างใด ตานความฮู้นี่ ครูคนแรกของเฮาเต๊ะเตียมไปก็คือป้อกับแม่ ครับ ได้สอนหื้อเฮา โอ้ เลี้ยงเฮาเมื่อน้อยๆ บ่มีป้อกับแม่นี่ตึงบ่ได้ใหญ่เป๋นคน โห ใหญ่กะ หึ บ่ใหญ่อย่างใดหรอ โอ้ คนเฮานี่มันบ่ใจ้เหมือนไก่ บ่เหมือนงัวเหมือนควาย บ่ก้องเกิดมาแล้วเตียวได้ดุ้มๆ ไปเซาะกิ๋นเซาะว่าคนเดียว โอ้ ก็แต่ละอย่างไก่เนี่ยเหรอ อ่ะ ไก่อ่ะ เจ้า อ่ะ เจ้า เกิดลูกออกมามันเป๋นไข่นะแม่เนาะ เออ แม่นนะกะ อ่ะ เอาไข่ไปฟักบนฮังปุ้น เจ้า พระเจ้ามันปะใส่เอาขี้ฝอยเข้ายองหื้อมันเหีย เออ อ่ะ มันฟักลูกมาน่ะ อ่ะ ลูก เจ้า มันใหญ่เอามาแตกเอามาบบ เออ เป๋นไก่เป๋นตั๋ว เออ มันบ่กิ๋นนมแม่มัน มันยังใหญ่อ่ะ โอ้ ก็มันบ่ใจ้กิ๋นนมลูก มันกิ๋นปุ๊กกะเขี่ยต๋ามดินต๋ามทราย พวกกิ๋นหนอนกิ๋นมดปุ๊กกะ โอ้ ก็น่ากะ แล้วมันไปมีบุญคุณไปเกี่ยวหยังกั๋น โอ้ ก็ป้อแม่เปิ้นเลี้ยงเฮาใหญ่มาเนี่ย เปิ้นบ่เปื้อป้อเปื้อแม่อ้ายไปใหญ่จะได้อ้ายเหย ใหญ่กะ มันใหญ่ยังไก่นะก็ เขี่ยดินเขี่ยทรายนะก็ เออ บ่ได้ไปคนยังไง มดแดงอะ คบขี้ผุ่ม หมดอะ บ่ได้กา บ่ได้เจ้า แม่พร แม่พรกี่ข้าวล่ะ แม่พรกี่ข้าวล่ะ เจ้า แหม แม่พรกี่ข้าวนะ เดี๋ยวมื้อให้รำวงด้วยกั๋นนะเนาะ เป๋นห่วงแม่พร เป๋นห่วงแม่พร บ่ได้กี่ข้าวตอน ครับ มากี่ขนมเส้นแต่น้องก็ได้เนอะ แม่พรเอาไม้หีบมาไว้ไหนอะ สองอันฮะ เออ ไม้กีบมานะ แม่อย่าไปละเนอะ เอาไว้แต๊บอาจ๋ารย์ติ๊บ ก็มาซอบู๊นะ มันจุ่งใส่เฮาอีก แม่แต๊บเลย แม่แต๊บมันเลย อ๋อ เอาไม้หีบกีบสตางค์นี่นะ เอาแต๊บเลย เอาไว้แต๊บอาจ๋ารย์ติ๊บ อ๋อครับ กลัวมันดื้อ อู้มาแล้ว วิทยาทาน ตานความฮู้ เจ้า ยกตั๋วอย่างตานอย่างพ่อง ยกตั๋วอย่างว่าตานความฮู้ ป้อแม่สั่งสอนเฮาเนาะ ครับ สอนหม่ำๆ ป๊าๆ สอนอู้สอนจ๋า สวัสดีค่ะแหละลูก สวัสดีค่ะเปิ้นแหละลูก อ๋อ ขอบคุณเปิ้นนะลูกเหย น่ะ ผู้ใหญ่หื้อของขอบคุณ ขอบคุณค่ะ อ๋อ เนี่ย ขอบคุณค่ะ เออ ใหญ่มาแหมน้อยก็เป๋นครูบาอาจ๋ารย์ ครับ สอนหื้อเฮา เอ้า กอเอ๋ย กอไก่ ขอไข่ในเล้า ขอขวดไข่เหล้า คอควายอยู่ก๋างต้ง โอ้ สอนบ่ถูกลูก ฮะ บ่ใจ้กา อันนี้ครูโรงเรียนบวกมือวิทยา แม่แตงปุ้น โอ้ แล้วครูจอมตองว่าใหญ่ โอ้ อ้ายนี่บ่ใจ้ บ่ฮ้ายบ่ดี อ้ายนี่เฮียน โอ้ มันเป๋นโรงเรียนนานาชาติ อ๋อ เออ ปุ้นเฮียนกิโล 31 ปุ้น อ๋อ บ่นั่งท่องภาษาอังกฤษอย่างกั๋นนั่นน่ะ กอเอ๋ย กอไก่ ตึง ขอไข่ในเล้า เอ้า ขอขวดใส่เหล้า เอ้า คอควายเฝ้านา เอ้า คอคนขึงขัง คอระฆังติดฝา โอ้ งองูใจกล้า เอ้า จอจานแตกเพ็ง โอ้โห โอ้ จอจานแตกเพ็งเอา โอ้ บ่ใจ้กา ครูใจ๊ไปล้างถ้วย สอนนับเลขนับเลิกอี้ได้หมดก่อ ครูสอนก่อ ได้ก่ะ เลข 1 นี่เปิ้นว่าใหญ่อะ ภาษาอังกฤษ เลข 1 ภาษาอังกฤษเปิ้นว่า one สอง two สาม three สี่ four ห้า five หก six เจ็ด seven โอ้ ยังว่าคล่อง โอ้ เซเว่นนี่มันจะมีฮิมตางแล้วสีเขียวฮะ อ๋อ มันแว่เจื้อ เออ แว่เจื้อเขียวส้มมานะ เออ เออ แปด แปดกับ eight เก้า เก้ากับ nine 10 10 11 one one โอ้ ว่าไปเลยกะ อ้ายๆ ละอ่อนเน่อ ลายละอ่อนนะ หนึ่งเปิ้นว่าใหญ่ one แล้วหนึ่งนี่มีกี่ตั๋ว ฮะ หนึ่งนี่มีกี่ตั๋ว ตั๋วเดียว one one 11 หนึ่งมีกี่ตั๋ว สองตั๋ว one one โอ้ ถ้าอย่าแท้กะ one one แท้กะ 12 12 วันแม่ 13 วันสังขารล่อง 14 14 วันวาเลนไทน์ 15 วันพญาวัน 16 หวยออก 17 เจ้ามือกิ๋นเรียบ เอ้ย ใจ๋อ่อนเหง้าดู เออ อันนี้เปิ้นฮ้องว่าวิทยาทาน อันเนี้ยวิทยาทานเจ้าอีแม่ ครับ อย่างคนเฒ่าคนแก่เปิ้นสอนละอ่อน สอนลูกสอนหลาน อย่างแม่ครูเปิ้นเอาละอ่อนมาฟ้อนนะกะ โอ้ อันนี้ก็วิทยาทานเหมือนกั๋น วิทยาทานกะ อันนี้ เจ้า จ้วยกั๋นสืบสานลอ เจ้า เอาละอ่อนมาฟ้อนต้อนรับครัวกิ๋นครัวตานเนี่ย แขกบ้านแขกเมืองเปิ้นมา มันเปิงแล้วน้องพันนี แม่นละเจ้า ปอยหลวงบ่าเก่า อย่างอั้นกำซอบ่าเก่ามันไปว่าใหญ่ เปิ้นว่าใดอ้าย โอ้ กำซออย่างคนแต่ก่อนบ่ดึงว่า แล้วเปิ้นห้ำปอยหลวงอะ เจ้า สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋านมันบ่เหมือนโบราณ สมัยบ่าเก่า มากึ๊ดเถิงป้อแก่แม่เฒ่าเอี้ย เปิ้นมากิ๋นกิ๋นตานตาน ปอยหลวงกิ๋นใหญ่ตานใหญ่ ได้เอาใจ๋ใส่ซึ่งกั๋นและกั๋น เปิ้นแห่ครัวกิ๋น เปิ้นแห่ครัวตาน ครูบาอาจ๋ารย์ตวยกั๋นลุ่มๆ เนี่ย โอ้ เปิ้นฟ้อนเป๋นตวยกั๋นลุ่มๆ เนาะ เออ ม่วน มีปอยหลวงแห่ครัวตานเข้าวัด ครูบาเจ้าเอาบ่าวนาวมาหง พ่องตี๋กองหลวง พ่องตี๋กองมองเซิง หมู่ตี้เขามีเจิงตบบ่าผาบนกคุม คนสมัยฟ้อนเป๋นหมู่เป๋นจุม คนแต่ก่อนฟ้อนกั๋นเป๋นกู้ นี่ละน้อง น้องละนำเอี้ย บ่าเดี่ยวบ่าเป๋นกู้เป๋นเก้อละ รถเถกไปเลย เออ รถเถก รถเถก รถเถกมา เออ บ่าเดี่ยวนี้มันยุคใหม่ เจ้า บ่าเดี่ยวยุคใหม่กระเพาะป๋านะครับ โอ้ บ่ใจ้ใหญ่ อันนั้นของป้อกำนันเสถียรปุ้น โอ้ เอาของเฮาซอใหม่ ซอใหม่เจ้า เอาจ้างปี้เป่าใหม่ก็ได้กี่กระเพาะปู โอ้ กระเพาะป๋า ป๋า กระเพาะปูมีตื้อกั๋นอะ เอ๊ะ บ้านเมืองนะสมัยมันบ่ไก๋นะบ่าเก่า คนแก่คนเฒ่าเปิ้นตี๋กองอะตี๋กองอะ เปิ้นก็แห่สิงมองอะสิงมอง ต๋ามมาคันลองนะโบราณบ่าเก่า อู้เถิงนะก๋านตานวิทยาตาน ตานนะความฮู้คนแก่คนเฒ่า เหมือนกับนะปี้น้องอะดอยเต่า เปิ้นนะได้สอนกั๋นมาจัดเมิน เจ้า ก็เขาว่าก๋านตานนี้มันมีสี่อย่าง หื้อนายปอหั้ง สี่ประก๋าน อย่างสุดท้ายก็พยายามตาน เปิ้นจะตานนะอะหยังพันนะนี่กู้อ้าง บ่ใจ้จันติ๊บ เอาขี้ข้างเข้าถู อ้ายมันหนังหนู สูมันหนังจ๊าง สุยข้าเจ้าบ่ได้ก้า ที่จะตานอย่างห้องนั้น ก็จะไปว่าหนังหนู ก็จะไปว่าหนังจ๊าง โคตรแม่ข้างๆ ก็เอาต้องถูก เฮาละมาสอนเรื่องตาน อภัยทานนี่มันเป๋นข้อสุดท้าย ต้องถูก บ่หื้อได้เคียด บ่หื้อโขดกั๋น อย่าอู้ตุ๊กว่าหื้อจันติ๊บปี้อาย ข้อนี้หากใผทำได้ มันห้องตึงดี ใผทำได้ทำไปก่อน แต่พันนีทำบ่ได้เจ้า อภัยทานนี่นะ แม่นเจ้า หมายความว่าจะใด อภัยทานก็คือก๋านยกโต้ษ เฮาตึงบ่โขด เฮาบ่เคียดหื้อกั๋น อันนี้แล้วเนาะ มันเป๋นเรื่องก๋านตาน จะบอกหื้อฟัง บ่ใจ้เรื่องเล่น ถ้าใผทำได้มันก็ห้องตึงดี ส่วนอี่พันนี ข้อนี้ขอยกเว้น อภัยนี่นะ เออ ซุกใส่กั๋นไปเตื้อ ด่ากั๋นไปเตื้อนะ เปิ้นว่าก๋านนางอภัยนี่เป๋นเรื่องนางละเอียด เฮาบ่ดีเคียด บ่ดีโขดหื้อกั๋น เฮาบ่ดีด่า เฮาบ่ดีจัง ปะอี่นั้นหลับต๋าจังเข้าใส่ ปะอี่นี่มันบ่เป๋นไร จ๊างและควายเป๋นต๋าน้อยต๋าใหญ่ ก่อนเฮาจังกั๋น หื้อเฮาเว้นไว้ เปิ้นน่ะฮ้องว่าก็อภัยตะ อันเนี้ยเปิ้นว่า จังใค่ผ่อ ห่อใค่เต คนเกเรตึงบ่ฮู้นักอะหยัง อภัยข้อนี้นะมันกะจัดสำคัญ บ่ดีไปเคียดไปจังเนาะ ปี้น้องจาวบ้าน บ่ดี บ่ดี ก่อนเฮาน่ะจะเคียดหื้อใผ เก็บไว้ในใจ๋ตั๋วเฮาเต้านั้น เจ้า จังอี่พันนีอะ จังอี่พันนี ไป มาถูกลม โอ้ย จัง เปิ้นตึงบ่จังกั๋น ตึงคนดูคนผ่อ จังจังชอมาชอด้วยห้าป้อขี้หยาบ โอ้ สุมาเต๊อะปี้น้องคนฟัง กะอภัยทานว่าเล่นเต้าอั้น เจ้า เฮาตึงบ่เคียด เฮาตึงบ่จัง มาสอนตวยกั๋น ฮักกั๋นเจ้นลำ จิตใจ๋กะตึงตั้งมั่น เจ้าฮักเจ้นลำ ฮักจันทิพย์จอมทอง โอ้ เหมือนกั๋น อ้ายก็ฮัก ฮักขนาดอะ ฮัก ฮัก ฮักขนาด ฮักขนาด อะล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 ะ ละย่ำตีนะ อะละ รักจริงๆ นะเธอนะ เอาเธอเราจะ เอื้อ ลืมไป มันลกบ่แหลม ลืมไปอะ แต่เจ๊าลุกเจ๊าแล้วก็ลืมแปรงฟัน ลืมยังบ่ดีก่ะ อิหยังอะ กิ๋นขนมเส้นแล้วมันมาห่าปากใส่เฮาว่ะ ก็เปิ้นถามกั๋นนะ คนไทยเปิ้นต้องอู้กั๋นเป๋นจ๊ะจ๊ะจ๋าจ๋า มันม่วนมันจะต๋าย เปิ้นว่าใหญ่ครับ รักจริงๆ นะเธอนะ เธอเราจะฮักฉันบ้างไหม รักสิจ๊ะ โอ้ อภัยตานเนี่ย เปิ้นนึกว่า เนี่ย คนเฮามันจังอะ โอ้ จัง เออ จังเปิ้นว่าใค่ผ่ออะ เออ จังใค่ผ่อ ห่อใค่เตอะ โอ้ เตอะ เตอะ บ่าก้องเฮาจังใผ แม่สุมาเต๊อะ เฮาไปอี้นะ เจ้า จิกั๋นแล้วเหรอ เนี่ย อี่นั่นมาบ่ะ โอ้ มา เย้มาฮะลูก อี่ฮะ อี่ฮะมาก่อ นั่งไหน กูจังกูได้บ่าก้อยมัน มาก่ออี่ฮะ มาก่อ นั่งไหน นั่งไหน กูจังนี่ แล้วก็ถามหาเปิ้นติ๊กๆ นั่นเนาะ เออ แล้วก็ถามหาเปิ้นติ๊กๆ แต๊ ฮู้เนาะแม่เนาะ เออ เนี่ยเปิ้นนึกว่า เออ มันต้องอภัยทาน อ๋อ อภัยหื้อกั๋น ครับ อย่างอ้ายจันติ๊บเนี่ย คนบ่ขี้โขดขี้เกียจอี่แม่ ครับ หันหน้าก็ยิ้ม หันหน้าก็ยิ้ม หันหน้าก็หันเขี้ยว หันเขี้ยว โอ้ แต่กะ อ๋อ เปิ้นตึงคนบ่ขี้โขดขี้เกียจหื้อใผ ป้อหื้อหยังบ่ะ เป๋นหยังอะ อ๋อ มันถือ จัดหมา จังมัน ไอ้สารเลว จังมันได้บ่ถือนะ ไอ้ชาติชั่ว นั่นแหละ บ่โขดแต๊แม่ บ่โขด เออ ไอ้จันติ๊บไอ้บ่ บ่โขด ไอ้ดำจิก ไอ้กางหุ้น ไอ้หน้าเหงา ไอ้จัดหมา บ่โขด ป้อหื้อหยัง สารเลว มึงใค่ต๋ายก่อ ฮะ ไหนว่าไอ้บ่โขด เนี่ย มือเนี่ยมันจะได้ฝาก ธ.ก.ส. ไว้เน่อ อ๋อโล บีบคอต๋ายมาหลายศพแล้วเน่อ คอคน คอไก่ เออ แม่ไอ้เนี่ยไก่ขายนะ ก่อนขายไก่สด อ๋อ ขายไก่สด แม่น้อยไก่สดเนาะ บ้านผมนี่ขายไก่สด แม่ใค่ได้ไปเอาเน่อ เจ้า รับรองสดอย่างอี้ บ่มีก๋านเอาแจ้น้ำแข็ง อ๋อ สดๆ เลยเจ้า ตั๋วเป๋นๆ เนาะ ตั๋วเป๋นๆ ไม่ได้กู้มา ไปเอาคนเดียว โอ้ ถ้ายับได้ไปเอาเลย เออ เอาว่าเล่นกั๋นบ่ดาย เจ้า เอาจ้างปี่เอาแถมหน่อย เอาเสไอ้ เส อ๋อ เอ็นดูจ้างปี่ ลืมไป เขาอยากกิ๋นข้าวตอนแล้วก็ โอ้ เจ็บบ่า ฮะ เจ้าก็ย่ำตี๋นตะกี้น่ะ ไอ้นะ เพราะไอ้นี่แหละ อภัย อภัยทาน อภัย อภัยป้อ ป้ออภัยป้อ ลาตี๋นเนี่ยละ ตี้บ่อภัยก็ว่าบ่ดาย เสียงก็แหบเข้าอ่ะ โอ้ ยังบ่ฮู้แฟนคลับคนม่วน กั๋นอภัยตานบ่ถือโต้ษถือสา เป๋นคิงเป๋นฮาบ่ต้องว่าแหมซ้ำ เจ้า อันนี้ยกตั๋วอย่างเล่นหื้อเปิ้นผ่อบ่ดาย อันตี้แต๊นี่ฮักกั๋น ก็เพราะว่าก๋านตานนี่มันมีสี่อย่าง ปี้น้องจาวบ้านเปิ้นก็ตึงเข้าใจ๋ พูดเถิงก๋านตานนะข้อสี่ เปิ้นฮ้องว่าก๋านอภัย ในเจ้าแม่ในเฮา บ่จั้งใผบ่เกียดใผสักอย่าง เจ้า จะมาเจอแล้ว แล้วก็แล้วไปเนี่ยนะแม่เนาะ เหมือนกับว่าตั๋วอย่างพระเวสสันดร เปิ้นจะเข้าณนครฉิมพีเมื่ออั้น เปิ้นได้ตานม้ากับเปิ้นได้ตานจ๊าง ตานเมีย ตานลูกฮ้องว่าตานตอด เจ้า หน่อในเจ้าเมืองพญาสิงห์สนใจ๋ยกโต้ษอภัยหื้อลูกเปิ้นกู้ยัง อายุคนเฮาบ่ปอ 120 ปี๋ ต้องต๋ายเป๋นผี ใผบ่อยู่กับฟ้า อภัยหื้อกั๋นเต๊อะกับป้อลุงแม่ โอ้ ขอบคุณครับ กระเพาะปลาเปิ้นยกมาตังหลัง อันนี้จากตางใดครับ ขอบคุณเจ้าภาพ เปิ้นมาร่วมกิ๋นและเปิ้นมาร่วมตาน อันนี้ของใผเจ้า นาเจ้า อันนี้ แม่นา ขอบคุณกระเพาะปลาอ้ายประเด็นตวยเน่อ โอ้ ขอบคุณครับ ขอบคุณเจ้า อันนี้ยกมาเพ่ อ้ายเจ้าขออี้แหมสักถาดเน่อ มันจะวิด วิดเครื่องเสียง แล้วก็จักซองคูณสอง นั่นแหละ แต่ว่าวิดอะ ก้ามานะสี่ถ้วยปากกาเนี่ย อะหยัง หยัง อ๋อ เอาถาด เดี๋ยว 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 เอากิ๋นก่อนบ่ แล้วหื้อถาดเอา บ่ได้ต้าใผซอ โรงทานของอ้ายประเด็น ก๋านจ๋ำเป๋นมาเลี้ยงโรงทานในวัด อยากขอขอบคุณนะเจ้าภาพนักๆ ป้อเลี้ยงประเด็นละเปิ้นเป๋นเจ้าภาพ แต่นาสิบนิ้วว่าแจ้งซอละขออนุโมทนาโรงทานกระเพาะปลาตอนนี้เริ่มเปิด เรียนเจิญนะปี้น้องคณะศรัทธากิ๋นกระเพาะปลาโรงทานเปิด เซ้ย เอากิ๋นรอบสองรอบสามแม่ แป๋งจิตนะหื้อใส่แป๋งใจ๋ผ่องแผ้ว โรงทานนะเปิดแล้ว เปิ้นได้กักนะได้เก่ง กระเพาะปลาเปิ้นมีเจ้าภาพ บ่หื้อได้ขาด ก็เลี้ยงประเด็น เอ็นเจ้าแม่เอ็น เปิ้นว่าก๋านจ๋ำเป๋น ข้าวเย็นจ๋ำอุ่น เจ้า เอา เดี๋ยวเฮาจะได้พักหื้อจ้างปี๋นะเจ้า ลวดของเรียนเจิญนะปี้น้องงาวงา คณะสัตว์หังตึงแก่ตึงหนุ่ม นั่งหลายนี้บ่ว่านั่งหลายปูน นักศีลนักบุญไปกิ๋นข้าวกั๋นก่อน แหมกำปี้น้องบ้านเงิน แถวงานจัดสรรเปิ้นได้มางานร่วมงานเอาโรงทานมาเปิด ใผเมียงใผหมาก ล้างปากล้างคอ ฟังกำจ้างซอนแล้วมันบ่อิ่มตางน้อง อย่าตวดลาคนฟังศรัทธาปี้น้อง ก็ไปกิ๋นข้าวตอนสักกำก่อนบ่ กิ๋นตอนแล้วมีจ้างซอกู้ใบ ละจะขึ้นมาใหม่ เขาจะขึ้นมาซอน้ำ แย้วแม่น้ำ แม่ญิงของงาม ป้อจายกะหล่อ หล่อแต๊ว่า หล่อแต๊เจ้า จ้างซอป้อจายจื้อบ้านอินเหล่า เสและแม่เมาคนบ้านดอยสะเก็ด กะม่วงกำซอกะเด็ด เป๋นพริกเห็ดกะหมอกพริกกะลือ สุดยอดครับ แถมกำแจ้งซอแม่ญิง จื้อเสียงกะจัดดัง ปี้น้องป้าคำสาวงามตกหลุม จ้างซองแม่ญิงกำซอมันก็เด็ด ถ้าเป๋นพริกเผ็ดก็พริกก้นจี้ฟ้า แลมาลักลักออกก้นน้องปางเนี่ย ไปจ้ะ พ่อก้นมันกะมนแต๊มนว่า วัดได้ก็ 25 ภาษี ฟังคำสาวบ้านตงลุกสวดหันนะจุกปุกเสียงกะจาดดี นี่กะเจ้าแม่นีจ้างซอจีจีนะ เขาจะมารอบบ้าน เจ้า ลวดของขอบคุณปี้น้องเงางาม ปังกั๋นมังตกเหนืองออกไป ตึงบ่าวางป้อหลวงกำนันนะผู้ใหญ่ อาจ๋ารย์นะครุนครูบ้านเฮาหลายท่าน แหมกำจ้างไม้จุมสี่ จ้างปี้จุมสาม กายระบำตำนองพระมา อ่ะ รอบนี้ก่อนจะพักกิ๋นข้าวซอสุมางกว่าตานเนี่ยก็นะครับ สาธุนะโนและไงขอโอกาสไว้ ขอเป๋นไม้ไต้ส่องโลกโลกาว่าจักออก สุมาทั่วตันนาทั่วหน้า บัดนี้ผู้ข้าขอยกยอบา อุตตามาตา เป๋นอันล้ำยิ่ง เป๋นตี้คอนคิงสิ่งของตานามูลา ศรัทธาผู้ข้าน้อยใหญ่ ขอเป๋นหลักปัจจัยในเรื่องของตานา โอ้ บ่ซอกั๋นยัง บ่ซอกั๋นยัง มาฟ้อนอยู่หั้นติ๊กๆ น่ะ ซอแล ซอแล ฟ้อนน่ะ เปิ้นถ่ายรูปมันไปลงติ๊กต็อกฮะ อ๋อ สะเปจานานะกะลอนผู้ข้าขอโทษขออภัย ยกโต้ษโตสา ตังมวลกะลอนว่าได้ ผิดหวนยังมาเดิม จันนางแรก ยามเมื่อบ่ได้แขวะกฎหมายหัวที ก๋านได้เสียก็ดี จะหล่อนได้คิดนาแต่งสร้าง หล่อนได้ต๋ายคาบ เมื่อค่ำยามคืนโดยใจ๋ บ่จืนได้เกียดได้ไหม้ ลูกหลานบ่ได้กิ๋นก่อนนานดู เปื้อบ่ได้แบ่งปุ้นแบ่งปันไว้ล่วงหน้า ยามเมื่อผู้ข้าได้ยังเตียวข้ามก๋ายกะลอนขี้มูก น้ำลายได้สะเด็นนาเต้นใส่ลางเตื้อน้ำเหงื่อ น้ำไพได้ตกใส่หัวตาล เอ๊ะ บ่าลัง บ่าลัง ตู้ลำโพงเฮาจะแช่น้ำก้า เขาแป๋งห้องน้ำลงตางปู๊นบ่เจ้า มันเข้าตี้เครื่องน้องเขาหั้นน่ะ เออ ลำโพงจะใก้นะ โอ้ ใก้จ้างมัน เอาลวดยำหนัง ไอ้จะติ๊บก็ว่าไปเลย เอาน้องพันนียิ้ม แม่มาถ่ายรูป ใจ๋บ่จื้อ เอาคนไทยยิ้มตวยเน่อ จะหล่อนได้เกียดได้ไหม้ หล่อนได้ก๋ายใก้ สัปปะตานามูลา ศรัทธาผู้ข้าใหญ่น้อย ขอน้อมขันดอกสร้อย ขอบคุณครับ มีตังมุกผามาลา นำมาสุงากันนาทานา มีตังมาลาดอกสร้อย มีตังน้ำส้มป่อย มนต์นาน้อยได้จัดนาดา ว่าจักขอสุมา หัวตานาตัวนา บัดนานี้ ผู้ข้าขอยกยอบา ขออย่าได้ปิดกำ มนต์อินขอดมัน ขอจงเป๋นญาติอุตตะมาตา ขอจงเป๋นญา าด อันสะเปาเล่งกล้า นำหมู่ผู้ข้าได้ป๊นจากวังวน มันจะพอขี้ปูมา เฮ้ย มาห้อยในดอกแดกเนี่ย ขอหื้อลุงาล่วงงาป๊นกะขึ้นไปสู่เวียงแก้ว อันเป๋นนาตี้แล้วก็คือว่าเนรปานนาตี้บ่มีมารบ่มีต๋ายมีเกิด อันเป๋นตี้ประเสริฐนะก็คือว่านิพพานัง อุปาสิกากัง สิโกนังวัตถุตั๋วนา สัพพะวาตา จุงเหยียงได้ดี สังสิเจ ปริสา กานัง สัพพังโตสังขะมันตุโน